ชีวิตของแต่ละคนเนาะ มีความหมายแค่ใหญ่ขึ้นมาแล้ว เอาผัว เอาเมีย เลี้ยงลูก หาอยู่หากินไป ป่วยไป จากกันไป ตายไป มีแค่นี้บ่เนาะ มีผู้ใดหาความหมายของชีวิตที่ดีกว่านี้บ่ เกิดมาแค่ว่านี้บ่ แค่หาอยู่หากินไป ซ้ำตายนี่บ่ บ่มีค่าอิหยังเด้หั่น บ่ต่างจากไก่เด้ ไก่ตื่นขึ้นก็พาลูกมันบินลง หาเคียกินสัตว์เล็กสัตว์น้อยต่างๆ กู้กู้กักกักไป คนก็คือกัน ตื่นขึ้นมาก็คิดหม่องหากิน พวกหาปูหาปลาก็หากินปูปลา พวกเฮ็ดนา พวกเฮ็ดสวน พวกเฮ็ดหยัง ก็เพื่อสิหามาว่าจะซื้อกินนั่นแหละ จั่งซั้นแหละ ส่งลูกเรียนจบสูงจบนั่นนี่มาก็เอาผัวเอาเมีย ก็เพื่อสิหากินแค่นั้นแหละ แล้วก็ป่วยไป ตายไป บ่ได้ดังใจ มีคนนั่นคนนี้ขัดขวางผลประโยชน์ของตน โกรธเกลียด เคียดแค้น ฆ่ากัน เท่านี้ชีวิตเนาะ บ่เห็นว่าสิมีค่าอิหยังเลย บ่มีค่าส่ำไก่เด้ ไก่มันยังกินได้ นั่นแหละ จั่งว่า เจ้าสิเรียนสูงปานใดก็ตามเถอะ ก็บ่เห็นว่าสิ่งที่เรียนมานั่นสิซ่อยให้ผู้ใดประสบความสุข ความมีอยู่มีกินได้ เจ้าก็เรียนมาแค่ว่าสิเฮ็ดอาชีพ เพื่อสิประกอบอาชีพเจ้าของเอง อยู่กับผัว อยู่กับเมีย อยู่กับลูก แต่ละมื้อแต่ละเว็น สารวนแต่ความอยากได้ อยากได้นั่น อยากเป็นนี่ ผู้มีลูกบังคับให้เรียนจั่งซั้น เรียนจั่งซี้ ให้เฮ็ดนั่นเฮ็ดนี่ ตามใจเจ้าของ หรือตามความเห็นเจ้าของนั่นแหละ จบปริญญาตรี เป็นนั่นเป็นนี่ โท เอก จบมาก็หาผัวเมีย แล้วก็เลี้ยงลูก เป็นวงจรกันไป เป็นวงจรหมุนวนอยู่อันเก่า ผู้นั้นเฒ่ามาก็เป็นตา เป็นยาย เป็นปู่ เป็นย่า เบิ่งลูกหลาน เป็นห่วงลูกหลาน ย้านบ่มีอยู่บ่มีกิน จากนั้นก็เจ็บไข้ได้ป่วย เบิ่งกันดูแลกัน แต่ว่าก็ผิดใจกัน หมุนวนอยู่ส่ำเก่านี่ คือไก่นั่นแหละ เคียกินหางเตียก แย่งอาหารกัน จิกตีกัน ตอดกัน ไก่น้อยกับไก่น้อย สิจิกตีกัน ตอดกัน แม่ก็คอยห้าม คอยหยังไป นี่ มีอยู่แค่นี้บ่ ชีวิตคนเนาะ นี่แหละ เคยคิดสิ